హాయ్ ఫ్రెండ్స్, నా పేరు బండారు రామ్మోహన్ రావు. కోనసీమ జేఏసీ కన్వీనర్ని. కోనసీమ రైల్వే ప్రాజెక్టులో భాగంగా అంటే కోటిపల్లి నుంచి నరసాపురం రైల్వే లైన్ నిర్మాణంలో భాగంగా 3 నదుల వద్ద కూడా రైల్వే బ్రిడ్జ్ పిల్లర్స్ పనులు శరవేగంగా జరుగుతున్న విషయం మనందరూ కూడా తెలిసిందే. కోటిపల్లి గౌతమి నది వద్ద, అదేవిధంగా బోడస్కూరు వైనీతి నది వద్ద, అదేవిధంగా దిండి వశిష్ట నది వద్ద రైల్వే బ్రిడ్జి పిల్లర్స్ పనులు గత 4 సంవత్సరాలుగా జరుగుతున్నాయి. ముందుగా కోటిపల్లి గవర్నమెంట్ వద్ద రైల్వే బ్రిడ్జ్ పిల్లర్స్ పనులు ప్రారంభం అయిన విషయం మనందరూ కూడా విదితమే. ఈ కోటిపల్లి దగ్గర ముక్తేశ్వరం వైపు అంటే సానపల్లంక గ్రామంలో పిల్లర్స్ పనులు ప్రారంభించబడినాయి. ఆ తర్వాత కొద్ది నెలలకే అవతల వైపు అంటే కోటిపల్లి వైపు కూడా పిల్లర్స్ పనులు ప్రారంభించిన విషయం అందరూ కూడా తెలిసిందే. ఈ కోటిపల్లి గౌతమి నది వద్ద సుమారు 44 పిల్లర్స్ నిర్మించవలసి ఉంది. దీని పొడవు, ఈ రైల్వే బ్రిడ్జ్ పొడవు 3.50 కిలోమీటర్లు. అంటే దేశంలోనే అతి పొడవైన రైల్వే బ్రిడ్జిగా పేరుగాంచిపోతుంది. నిజానికి ఈ రైల్వే బ్రిడ్జికి సంబంధించిన టెండర్ 2016 సంవత్సరంలోనే ఖరారైంది. బొలినేని సేనయ్య బేకం నిర్మాణ సంస్థ వారు 320 కోట్ల రూపాయలకు ఈ టెండర్ని దక్కించుకున్నారు. 2016లో టెండర్ ఖరారైతే 2017 సంవత్సరం నవంబర్ నెల నుంచి కూడా ఈ పిల్లర్స్ పనులు ప్రారంభించబడినాయి. అప్పటి నుంచి కూడా నిరాటంకంగా ఈ పిల్లర్స్ పనులు శరవేగంగా వాళ్ళు చేస్తున్న విషయం మనందరూ కూడా తెలిసిందే. ప్రతి పిల్లరు కూడా ఇంచుమించు సుమారు 60 మీటర్లు భూమి లోపలికి వెళ్ళవలసింది. అదేవిధంగా ప్రతి సంవత్సరం ఆగస్టు నెలలో వరదలు కూడా వస్తుంటాయి. ఈ కారణాల చేత పిల్లర్స్ నిర్మాణ పనులు అప్పుడప్పుడు ఆటంకం కలిగినప్పటికీ సంబంధిత సంస్థ వారు పిల్లర్స్ నిర్మాణంలో చొరవ తీసుకున్న విషయం కోనసీమ వాసులందరినీ కూడా ఆనందపరచడం జరుగుతుంది. ఇప్పటికే 44 పిల్లర్స్లో 40 పిల్లర్స్ నిర్మాణం పూర్తయింది. మరో 4 పిల్లర్స్ నిర్మాణ పనులు ప్రస్తుతం జరుగుతుంది. రైల్వే శాఖ వారు 2017 సంవత్సరంలో నుంచి వీళ్ళకి 4 సంవత్సరాల కాల పరిమితిని విధించడం జరిగింది. మరి నియమిత కాల వ్యవధిలోనే సంబంధిత నిర్మాణ సంస్థ వారు ఈ 44 పిల్లర్స్ని కూడా పూర్తి చేయటం మరి కోనసీమ ప్రజలందరూ కూడా ఎంతో ఆనందపడుతున్నారు. ఈ సందర్భంగా కోనసీమ జేఏసీ హర్షం వ్యక్తం చేస్తుంది. ఈ ప్రస్తుతం జరుగుతున్న ఈ రైల్వే బ్రిడ్జ్ పిల్లర్స్ నిర్మాణం పూర్తయిన వెంటనే సంబంధిత సంస్థ వారికి ఆ టెండర్ పూర్తయినట్టు వస్తుంది. తర్వాత ఈ పిల్లర్స్ మధ్యలో పైభాగాన గడ్డర్స్ నిర్మించవలసి ఉంది. దానికి రైల్వే శాఖ వారు వేరే టెండర్ని కాల్ఫర్ చేయడం అన్నది జరుగుతుంది.